ప్రజలకు తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ కీలక సూచన చేసింది. ఆల్మండ్ కిడ్ సిరప్ వినియోగాన్ని నిలిపివేయాలని ప్రకటన చేసింది. సిరప్ లో ఇథిలిన్ గ్లైకాల్ కలుషితమై విషపూరితమైనట్లుగా గుర్తించారు అధికారులు. ఈ మేరకు కోల్కతాలోని సెంట్రల్ డ్రగ్ స్టాండర్డ్ కమిటీ ఆర్గనైజేషన్ నుంచి హెచ్చరికలు అందింది. ఈ సిరప్ ఎవరి వద్దనైనా ఉంటే వాడకం, విక్రయాలు కూడా నిలిపివేయాలని సూచించింది. దీంతో తెలంగాణ డీసీఏ నోటీసులు జారీ చేసింది. పిల్లలకు వాడే సిరప్ కావడంతో ప్రజలు అప్రమత్తంగా ఉండాలని సూచించింది.